أيها الذين آمنوا صلوا عليه وسلموا تسليما. মহব্বতে দুরূদ শরীফ পড়ুক্কা। اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا. اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا. هو الذي تم معناه وصورته، ثم اصطفاه حبيبا بارئ النسم. اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا. منزه عن شريك بمحاسنه، فجوهر الحسن فيه غير منقسم. اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد. فاق النبيين في خلق وفي خلق، لم يدانوه في علم ولا كرم. اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا. মোহতারাম জনাব সভাপতি সাহেব, উপস্থিত মুআজ্জাজ উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, আমার প্রাণপ্রিয় যুবক ভাই অকল, বাবা অকল, পর্দার আড়ালের পর্দানিশীন মা বইন অকল, পয়লা নম্বর গুজারিশ অইলো, অইলো সামনে আমার কান্দাত আও, দলা অইয়া বইলে শেপ পাইমু নে আমি। যে ছিতরিয়া বইছো, মনও ছিতরাইল। অনো কিছু পুঞ্জি লইয়া খাড়া অইতো ন। অনো সামনে আও, সামনে আইউক্কা। যারা কষ্ট করিয়া সামনে আইউক্কা। ও সামনে আই দলা অইয়া বউক্কা। আমরা এমন এক মোতাবাররক ওয়াজ মাহফিলর মাঝে আইয়া বইছি, যে ওয়াজ মাহফিল শামসুল উলামা আল্লামা ফুলতলি সাহেব কিবলা রহমতুল্লাহ আলাইহির সুযোগ্য সন্তান জনাব মাওলানা শাহাবুদ্দিন সাহেব ওয়াজ ফরমাইছইন, দোয়াও পাইছইন। ই বরকত, অউ দোয়ায় বরকতময় অইছে। 2 নম্বর, ফেনী থাকি আগত মাওলানা নেসার উদ্দিন সাহেব, তাইন মুসাফির। ই মুসাফিরের দোয়াও পাইছইন, ই দোয়া, ই মাহফিল বরকতময় অইছে। মুসাফিরের দোয়া কবুল অয়, মকবুল, আল্লাহওয়ালা মানষর দোয়া কবুল অয়। এখন আমরা শুধু মহফিলের টাইম যত সময় আছে অত সময় আরও অনেক উলামায়ে কেরাম আছইন, হেরা ওয়াজ ফরমাইবা, ওয়াজ করবা। এখন মনে করউক্কা, যদি মনে করইন বুলে বড় বড় ওয়াইজ অকল, বড় বড় আলিম সাব অকল ওয়াজ কইরা গেছইন গি, এইনটাইন আর কিতা, তে আর কিতা অলা, অনে তো আমরা সময় কাটাইতাম অইবো। আমরা যারা দাওয়াত পাইছি, আমরা আইছি, তে আমরাও সময় কাটাইতাম অইবো। মাদ্রাসা, স্কুল, কলেজের মাঝে দেখইন যেন ঘন্টা পড়াইন, পয়লা ঘন্টা, দ্বিতীয় ঘন্টা, তৃতীয় ঘন্টা, চতুর্থ ঘন্টা, পঞ্চম ঘন্টা। বাদে নমাজ। নমাজ উমাজ পড়িয়া কিছু ছাত্র পেটো ভুক লাগি যায়, ভাগইন। আর কিছু ছাত্র কয়, "না রে, হেষের ঘন্টা পড়িয়া আইতাম অইবো একেরে।" ইতা অইলা হাসানের ছাত্র। হেষের ঘন্টা পড়িয়া আইতাম অইবো একেরে, হক্কল ঘন্টা পড়িয়া আয়। অতা ছাত্র কামো লাগে, অতা ছাত্র মানুষ অয়, অতা আলিম অয়, অতা শিক্ষিত অয়, অতা জ্ঞানী গুণী অয়। আর যারা মনে করইন বুলে পয়লা 2-3 ঘন্টা পড়িয়া যাইগি দিনে, তে মনে করইন হেষকালর ঘন্টা যে শিক্ষকে পড়ায়, ই ঘন্টাত ফেইল, ছাত্র পাস নায়, পড়াত নায়। তে আমরার অউলা ঘন্টা যেটা আছে, ওয়াজের সময় যতটুক আছে, অতটুক পর্যন্ত ওয়াজ চলবো। মাতইন না? চলবো নি না চলতো নায়? ওয়াজ চলবো। আর যেইন ওয়াজো আইবা, হেইন যদি তিনজনও পাইন তে পড়াইতে অইবা, ওয়াজ করতে অইবা। সাতজন পাইলে ওয়াজ করতে অইবা, না করতা না? আমরা ছাত্র পড়াইয়া অভ্যাস, দুইজন থাকলেও ক্লাসো গিয়া খেইচ্চা পড়াইয়া আইতাম, বাকি আইলে আও নাইলে না। যেইন আইছইন না, ঠগা খাইছইন, আর যেইন আইছইন তাইন লাভ করছইন। হাছা নায় নি? তে আপনারাও যারা আইয়া বইছইন আইয়া, আপনারা ওয়াজ হুনার উদ্দেশ্যে বইছইন, আল্লায় আমারে তৌফিক দিলে, "ওমা তৌফিকি ইল্লা বিল্লাহি আলাইহি তাওয়াক্কালতু ওয়া ইলাইহি উনীব।" আল্লায় আমারে তৌফিক দিলে, আমারে বিষয়বস্তু দেওয়া অইছে কবরের আযাব, কবরের আযাব সম্বন্ধে। ইসবাতু আযাবিল কবর, কবরের মাঝে যে আযাব আছে, ই কথা আপনারা বিশ্বাস আছে নি না? না, কবরো আযাব আছে, কবরো শান্তিও আছে, কবরো শাস্তিও আছে। আযাব অর্থ শাস্তি, আর কবরের মাঝে শান্তি, শান্তি খালি নিয়ামত, রহমত, বরকত, কুনু আযাব নাই। আল্লার রসুলে ফরমাইছইন, "আল কবরু রাউদাতুম মিন রিয়াদিল জান্নাহ, আও হুফরাতুম মিন হুফারিন নার বা নিরান।" আল্লার নবীয়ে ফরমাইন, "আমার উম্মত, কুনু মাইনষর কবর বেহেশতের বাগান অইবো, খালি আরাম, আইশ, নিয়ামত, রহমত, বরকত আল্লার বন্দা কবরো ভোগ করবো। আর কুনু মাইনষর কবর অইবো দুজখের গাড়া, শাস্তির সীমা নাই, লান্তির সীমা নাই, কষ্টর সীমা নাই।" আল্লাহ ই ধরনের আযাবে কবর থাকি আমরারে হেফাজত করো, কউক্কা আমিন। তে কবরো আযাব অইবো কুন কুন মাইনষর, কুন মাইনষর, কারার আযাব অইবো? যেমন, "عمل سے زندگی بنتی ہے، جنت بھی جہنم بھی، کہ خاک اپنی فطرت میں ناری ہے نہ نوری ہے۔" কেউরে আল্লায় দুজখি কইরা পয়দা করছইন না, আর কেউরে আল্লায় বেহেশতি কইরা পয়দা করছইন না। আমলের মাধ্যমে একজন মানুষ দুজখি অইবো, আর নেক আমলের মাধ্যমে একজন মানুষ বেহেশতি অইবো। আমলের মাধ্যমে একজন মানষর কবর বেহেশতের বাগান অইবো, আর গুনা করার কারণে একজন মানষর কবরো আযাব অইবো। ই কথা আমরার ইয়াকিন বিশ্বাস মুসলমান অকলতের আছে নি না? না। আল্লার নবীয়ে সব সময় দোয়া করতা, "اللهم إني أعوذ بك من عذاب القبر وفتنة النساء ومسيح الدجال।" আল্লাহ, তুমি আমারে কবরের আযাব থাকি আল্লাহ নাজাত দিও। আল্লাহ, বেটিন্তের ফিতনা থাকি আল্লাহ তুমি আমারে নাজাত দিও। আল্লাহ, দজ্জালের ফিতনা থাকি আল্লাহ তুমি আমারে নাজাত দিও। আল্লার নবী পাঁচ ওয়াক্ত নমাজের বাদে দোয়া করতা, "اللهم إني أعوذ بك من عذاب القبر।" আল্লাহ, তুমি আমারে কবরের আযাব থাকি আল্লাহ নাজাত দিও। পাঁচ ওয়াক্ত নমাজের বাদে আল্লার নবী নিজে দোয়া করইন, আযাবে কবর থাকি পানা চাইন। ই নবী যে আযাবে কবর থাকি পানা চাইছইন, নবীরে আল্লায় কবরো আযাব দিতা নায়, আমরা ষোলো আনা ইয়াকিন বিশ্বাস। মাতইন না? আল্লার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামের খাতিরে দুনিয়াত থাকা অবস্থায় আল্লায় আযাব দিছইন না। দুনিয়ার কুনু মানষরে আল্লায় নবী থাকা অবস্থায় শাস্তি দিছইন না। আল্লায় গজব নাজিল করছইন না নবীর উছিলায়। তে ই নবী আযাবের লাগি অত দোয়া করইন কেনে? আম্মা জান আয়েশায় কইন, "ইয়া রাসূলুল্লাহ, আপনে দেখি পাঁচ ওয়াক্ত নমাজের বাদে কবরের আযাব থাকি পানা চাইন, আপনে খালি দোয়া করইন আল্লার গেছে, কবরো আযাব অইবো না কিতা?" আল্লার নবীয়ে কইন, "আয়েশা, কবরের মাঝে আযাব আছে। পয়লা নম্বর আযাব অইলো, ইটার নাম জুক্তায়ে কবর।" জুক্তায়ে কবর মানে? একজন মুর্দারে কবরো থওয়ার বাদে আমরা থই কইয়া, "منها خلقناكم وفيها نعيدكم ومنها نخرجكم تارة أخرى।" আমরা অউ কথা কইয়া মুর্দারে কবরো রাখি, এর অর্থ অইলো "منها خلقناكم", ও আল্লার বন্দা অকল, তুমারে অউ মাটি থাকি তৈয়ার করা অইছে। "ومنها نخرجكم ومنها نعيدكم", অউ মাটি থাকি একবার তুমারে তুলা অইবো, আরকবার জিতা করা অইবো। "ومنها نخرجكم تارة أخرى", আরকবার তুমারে অউ কবর থাকি উঠানি অইবো। ই কথার উপরে আমরার ইয়াকিন বিশ্বাস আছে নি না না? আছে নি না না? এখন "منها خلقناكم" যে কইলা, যে অউ কবর থাকি তুমারে, অউ মাটি থাকি তুমারে সৃষ্টি করা অইছে, জন্ম দেওয়া অইছে, তুমারে তৈয়ার করা অইছে। মরার আগে কেউ কইতা পারতা নায় কুন মাটি থাকি আমরারে তৈয়ার করা অইছে। একজন মানুষ মরার বাদে যেখানো কবর দেইন, অউ কবরের মাটি, অখানো কবর দেওয়ার বাদে আমরার ইয়াকিন এবং বিশ্বাস অইযায়গি যে অউ মাটি থাকি আমার জন্ম অইছে, অউ মাটি থাকি আমারে জন্ম করা অইছে, সৃষ্টি করা অইছে। এর লাগি "منها خلقناكم", অউ মাটি তুমারে থাকি তৈয়ার করা অইছে। কবরো থইবার আগে কেউ কইতা পারতা নায় কুন মাটি দি আপনারে বানাইছইন, পারবা নি কইতায়? এর লাগি কবরের মাটির লগে মানষর জীবনের সম্পর্ক। শেখ সাদিয়ে কইন, "دو چیز آدمی را کشد زور زور، یکی آب دهن دیگر خاک گور।" কইন, দুইটা জিনিসে মানষরে খালি টানে। টানে এর অর্থ যে যেখানো থাকে না কেনে, তার কবরের মাটি যেখানো, যেখানো কবর অইতো, অখানো।